ఒక సమయంలో ఆలవక యక్షుడు బుద్ధ భగవానుడి నుంచి ఒక ప్రశ్న అడిగాడు. కథంసు లభతే పඤ్ඤ. ఈ ప్రజ్ఞ ఎలా పొందాలి, ఎలా పొందగలము, ఎలా సాధించగలము? కథంసు లభతే పඤ్ඤ. మీకు తెలుసు, ప్రజ్ఞ ఉంటే, మనస్సులో ప్రజ్ఞ ఉంటే దుఃఖం లేదు. అజ్ఞానం ఉంటే దుఃఖం పుడుతుంది. జాతి పుడుతుంది. తర్వాత జాతి అంటే నేను ఉన్నాను అని ఆలోచన. అజ్ఞానం అంటే నేను ఉన్నాను అని ఆలోచన పుడుతుంది. తర్వాత బాధ పుడుతుంది, దుఃఖం పుడుతుంది. అజ్ఞానం ఉంటే. కానీ ప్రజ్ఞ ఉంటే కోరిక ఉండలేదు. అందుకే జాతి నేను ఉన్నాను అని ఆలోచన పుట్టలేదు. అందుకే ఏదైనా చేసి మనసులో ప్రజ్ఞ పొందాలి. ఆలోక యక్షుడు బుద్ధ భగవానుడి నుండి అది ప్రశ్న అడిగాడు. కథంసు లభతే పඤ్ඤ. బుద్ధ భగవానుడు చెప్పాడు, సద్ధాను అర్హత ధమ్మం నిబ్బానపత్య సుస్సుసా లభతే పඤ్ඤ అపమత్తో విచక్కన. ముందు బుద్ధుడికి, అర్హంతుడికి వినాలి. బుద్ధుడు ద్వారా చెప్పిన ధర్మం వినాలి, శ్రద్ధగా వినాలి, నమ్మాలి. ఇది అందమైన నమ్మకం కాదు. ముందు ధర్మం వినండి. ధర్మం విని ఈ ధర్మం మీ జీవితంలో అప్లై చేయండి. ఈ ధర్మం మీ జీవితంలో అప్లై చేస్తే, ఈ ధర్మం బుద్ధ భగవానుడు ద్వారా చెప్పిన సత్యమైన ధర్మం అని మీరు నమ్ముతారు. నా ద్వారా చెప్పిన ధర్మం నమ్మకండి. ఎందుకంటే నేను చెప్తాను, ఏంటి ఇది సత్యమైనదా? అందుకే నమ్మకండి. ముందు శ్రద్ధగా వినండి. శ్రద్ధగా విని మీ మనస్సులో, మీ జీవితంలో, మీ అనుభవాలలో అప్లై చేయండి. అప్లై చేసి ఈ ధర్మం ఈ సత్యమైనది అని నమ్మండి. ఇది మీ నిర్ణయం. తర్వాత మీరు అర్థం చేసిన ధర్మం గురించి మీరు మాట్లాడతారు. నేను అర్థం చేసిన ధర్మం కాదు. తర్వాత ఈ ధర్మం మీతో ఉంది, మీ ఆలోచనతో ఉంది. మీరు నమ్ముతారు, అది మీ ధర్మం. తర్వాత ధ్యాన సాధన చేయండి. మళ్ళీ అప్లై చేయండి. ధ్యాన సాధన అంటే మళ్ళీ అప్లై చేయండి. ఎందుకంటే ఇది ఈ లోకం
అనిత్యమైనది, దుఃఖమైనది, అనంతమైనది అని అంటాడు బుద్ధ భగవానుడు. అప్లై చేయండి. లోకంలో అప్లై చేయండి. లోకం అంటే ఇది కూడా లోకం. 4 మహాభూత రూపాలతో కలిసినప్పుడు పుట్టిన ఒక ప్రభావం. ఈ రంగు మీ మనసులో పుడుతుంది. ఈ నీలం రంగు మీ మనసులో పుడుతుంది. ఇప్పుడు రంగు ఉందా మీ మనసులో? రంగు ఉందా లేదా? లేదు. ఇప్పుడు రంగు ఉంది. ఎందుకంటే రంగు పుడుతుంది. మీ మనసులో ఈ రంగు పుడుతుంది. ఇప్పుడు రంగు లేదు. ఎందుకంటే హేతు కలిసినప్పుడు పుట్టిన ఒక ప్రభావం. రంగు అంటే హేతు కలిసినప్పుడు పుట్టిన ఒక ప్రభావం. అందుకే బుద్ధ భగవానుడు ఈ మనస్సు యొక్క ప్రక్రియ, ఇలా చెప్పాడు. రూపవేదన సంజ్ఞా సంకార విజ్ఞానం. ఈ మనస్సు యొక్క ప్రక్రియ. ఈ ప్రక్రియకి మనస్సు చెప్తారు. ఈ ప్రక్రియ మనస్సు అంటే ఒక మెషిన్ కాదు. మనస్సు అంటే ఒక ప్రక్రియ. రకరకాలుగా స్టెప్స్ ఉంటాయి. రూపం పుడుతుంది. రూపం పుడుతుంది. ఈ కళ్ళము చూసినప్పుడు రూపం పుడుతుంది. మీ మనసులో రూపం పుడుతుంది. ఇప్పుడు రూపం లేదు. ఇప్పుడు రూపం పుడుతుంది. ఎందుకంటే హేతు కలిసినప్పుడు రూపం పుడుతుంది. అంటే ప్రభావం పుడుతుంది. అది ఒక ప్రభావం. ఈ ప్రభావం ఉంది హేతు వల్ల. హేతువులు వల్ల ఈ ప్రభావం ఉంది. హేతువులు లేకపోతే ఈ ప్రభావం ఉండలేదు. అది అనిత్యత. అర్థం చేసుకోండి. అప్లై చేయండి. ఈ పెన్లో అప్లై చేయండి. ఎందుకంటే ఈ పెన్ అంటే ప్రకృతి. ఇది ప్రకృతి. ఈ పెన్ అంటే ప్రకృతి. ఈ రంగు అంటే ప్రకృతి. ఈ రంగు మీ మనస్సులో పడుతుంది. ఈ ప్రపంచం కూడా అనిత్యమైనది. మీ మనస్సులో పుట్టిన ప్రపంచం, మనస్సు బయట పుట్టిన ప్రపంచం. మనస్సు బయట పుట్టిన ప్రపంచం 4 మహాభూత రూపాలు కలిసి పుడుతుంది. మీ మనస్సులో పుడుతున్న ప్రపంచం రూపాలు, శబ్దాలు, గంధాలు, రసాలు, స్పర్శాలు, ఆలోచనలు సహితంగా పుడుతుంది. అది రెండవ ప్రకృతి, రెండవ ప్రపంచం. ఆ ప్రపంచం కూడా అనిత్యమైనది.